ครับผมพี่น้องครับ สวัสดีครับ ทุกท่านกำลังอยู่กับบ่าวมีเนาะพี่น้องเนาะ แล้วก็ยูทูบช่องอีสานบ้านกูเองพี่น้องผม ครับผม เป็นอีพีสุดท้ายเนาะพี่น้องเนาะ เป็นอีพีจบพี่น้องผม ครับ สวัสดีครับ บ่าวมีพามากู้เบ็ด เป็นอีพีสุดท้ายพี่น้องผม แล้วก็ให้มันจบแต่เพียงส่ำนี้พี่น้องผม เฮาก็มาราธอนกันมา 4-5 อีพีแล้วเนาะพี่น้องเนาะ เบิ่งว่าหมานบ่หมาน แล้วก็สิจั่งใด อีพีจบนี่ บ่าวมีก็หวังว่าพี่น้องสิได้รับความบันเทิงใจ ขี้ร้ายก็จักสองสามตัวแล้วเนาะพี่น้องผมเนาะ มาเบิ่งกันส่ำนี้ ซึ่งคันบ่ถืกก็อย่าว่ากันเด้อพี่น้องเด้อ คันบ่ถืกก็อย่าว่ากัน บ่าวมี คันตัวใดบ่ถืก หลังใดบ่ถืก บ่าวมีสิปลด แล้วก็กู้เบ็ดไปเลยเด้อพี่น้องเด้อ อย่าว่ากัน เอา หลังแรกก็บ่ถืกพี่น้องผม บ่ถืก คาดว่าหลังที่สองที่สามก็บ่ถืก บ่เป็นหยัง หลังใดถืกเขาจั่งเบิ่งกันเนาะพี่น้องเนาะ บ่ถืกเด้อครับเด้อ กบยังอยู่ดีสำบาย คันสิฮอดตอมอื่นก็บ่ไหว โอ้ ปลามาจอบอยู่ อ่ะ ปลด กู้กันพี่น้องผม หมานแต่สิ่งนี้แหละพี่น้องผม เบิ่งเอาเด้อครับเด้อ เบิ่งเอา เอา คาย คายเห็น คายเห็น ขย้อนออกมา หนีไป หนีไป เอา หนีไปพี่น้องผม หนีไป เอา คลิปนี้ เบิ่งกันเห็นพี่น้องผม เบิ่งกันเห็น อุ้ย ตัวบักใหญ่พี่น้องผม ตัวบักใหญ่พี่น้องผม งูตัวบักใหญ่เลย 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 จับเห็นพี่น้องผม เอา มันมากินปลาบ่าวมี มันมากินปลาบ่าวมี มันคาย เอา มันเสียจั่งใดต่อไป เอา คายหนีแล้วพี่น้อง หนีแล้ว โอ้โห โหดโพด มากินปลากันเห็นเลย ตายพี่น้อง โอ้ย ปลาบักเอฟ มากินปลาบ่าวมีเห็นเลย ช็อตตื่นเต้นเนาะพี่น้องเนาะ ดีตัวบ่เอาไปปิ้ง เฮ็ดไปทั่วโพดดอกงูก็ได้ เอาพี่น้องผม โอ้ย ค่าอีหยังกัน เพิ่นสิมากินปลาบ่าวมีซั่นแหล้วพี่น้อง ดีตัวบ่ถืกเพิ่นลางงางพี่น้องผม อ่ะ ได้ตัวหนึ่งเนาะครับเนาะ ได้ตัวหนึ่งพี่น้อง เอาม่วนๆ ซื่นๆ กันส่ำนี้ ด้วยความสัตย์จริงพี่น้อง กู้มาแล้ว เบ็ดเสียพี่น้องผม บ่าวมีบ่ฮู้ว่าเสียไปไส แต่ว่าเสียเด้อพี่น้องเด้อ หลังอยู่นี่เสีย เสียคักเสียแน่ พี่น้องว่าอีหยัง โอ้ย ข้อยละว่าเสียหาเอ้ย อยู่พี้ หลุดพี่น้อง มันเสี่ยงอยู่ปลายเขา โอ้ย ตื่นเต้นไปซื่อๆ คันตัวใดบ่ถืกคือจั่งซี้นี่ เฮาสิปล่อยเด้อพี่น้องเด้อ เฮาสิปล่อยกบถิ่ม กะถือว่าให้รอดไปละกันพี่น้อง อีกแล้วพี่น้องผม ท่ามกลางแสงแดดแนวนี้ หมานอีกแล้ว หมานอีกแล้วพี่น้องผม บ่าวมีก็มาเงิดคักแท้ ถืกงูอีกแล้วพี่น้อง งูหยังนี่ งูสิงบ่ ถืกงูอีกแล้วพี่น้องผม อีพีจบของเฮา ถืกงูพี่น้อง สิได้ปลาพอสองตัวบ่พี่น้อง มาลุ้นกัน ก่อนหน้านี้ก็มีแต่งูถืกปลากิน ไอ้ปลาถืกงูกินเดียน เอา ขออนุญาตปลดครับ งูล้วนๆ พี่น้องผม งูล้วนๆ เอา มาเบิ่งหลังนี่พี่น้องผม โก่งโค้งโหน่ง ถืกบ่ถืกมาลุ้นกัน ดิ้งทำไมคันถืก เอาหลุดแล้วบ่ บ่าวมีว่ามันถืกปลาอยู่ ดิ้นอยู่ดิพี่น้อง บางหัน ถืกพี่น้องผม มันต้องตามติดใส่เบ็ดสไตล์บ่าวมี คันบ่ตามติดบ่ได้ นี่พี่น้องผม ถืกพี่น้องผม ถืก ตัวที่สองพี่น้องผม ตัวที่สอง มา ลากมันขึ้นมา เอ้า หลุดซ้ำ บ่เป็นหยังพี่น้องผม หลุด แม่ง ถืกแล้ว แต่บ่าวมีซั่วเองพี่น้องผม หลุด ปล่อยไป ได้ปลางูกินตัวเดียว เอาสองหลังนี่ก็บ่ถืก บ่ถืก เอา ให้มันแล้วซะ เอาพี่น้องผม โกงโค้งลงอีกแล้ว ถืกบ่ถืก ลุ้นกัน หลุดว่างหัน เกินบ่าวมีศูนย์ มีบ่ปลา มีพี่น้องผม หลุดอีกเนี่ย ให้คนได้ซาได้ไหม ใส่ตัวปลาเป็นจังได๋ บู๊ เฮ้ย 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 ถืกพี่น้อง บ่ได้เว้าเล่น โอ้ เอา หลุดแล้วบ่ โอ้ย ก็ยังเหี่ยหลายกระดอเนาะพี่น้องเอ้ย บ่ให้มันขาดเฮ็ดจังได๋ เบ็ด เอา ถอดเบ็ดออกก่อนบาด ใจเย็นๆ บ่าวมีสิค่อยเอา เบ็ดโกงโค้งลงพี่น้อง นี่เหี่ย หลุดได้ก็หลุดไปหั่นล่ะ จักอยู่ไสบาดนี่ปลา เอา มันขวางใส่ โอ้ มันขวางพี่น้อง ปลาเห็นๆ เลยครับเด้อนี่ นี่ปลาเห็นๆ พี่น้อง นี่ปลาเห็นๆ เลย ดิ้นอยู่นี่ ประเด็นคือมันขวางอีหยัง อุ้ย ตัวใหญ่พร้อมพี่น้อง ตัวใหญ่พร้อม ภาวนาอย่างเดียวขออย่าให้ขาด เกี่ยวกกเขา อุ้ย ฮ่อมสิหลุดแล้วพี่น้องผมนี่ ฮ่อมสิหลุดแล้ว ติ้งตีนอยู่ ติ้งตีนอยู่ ฮ่อมสิหลุดแล้วพี่น้อง นี่ นี่ หลุดแน่นอน คันบ่าวมีกระชากขึ้นมา ต้องค่อยปลดบาดนี่ เอาจังได๋ดีวะ หลุดเด้พี่น้อง นี่ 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 เฮ็ดจังได๋ก็หลุด มันบ่หลุดวะ เอาจังได๋ดีพี่น้อง มันขวาง อุ้ย ขวางคักขวางแน่ เดี๋ยว บ่าวมีขออนุญาตปลดสองมือครับผม ขออนุญาตปลดสองมือพี่น้องผม เรียบร้อยพี่น้องผม ซั่วสิปลดได้ เอ้า ตัวหลุดแต่เสียดายเนาะพี่น้องเนาะ หมู่นี่บ่ถืก หลุดเบิดนั่นละ เอา เอาไว้นี่ก่อน เหี่ยแตกเหี่ยแตนพี่น้องเอ้ย โกงโค้งลงอีกแล้วพี่น้องผม โกงโค้งลงอีกแล้ว เต็มเต็ม เต็มเต็มพี่น้องผมนั่น ตัวปลาเห็นๆ เด้อพี่น้องเด้อ ฝ้ายขึ้นมา ว้าว ว้าว ตัวบักเอฟ ตัวบักเอฟ ตัวบักใหญ่พี่น้องผม ฝ้ายมันขึ้นมา นี่ ตายคอรอ ตายคอรอพี่น้องผม ปลาเบ็ดบ่าวมี ห้วย มันอยู่ตัวล่ะ เห็นว่าก็ได้ คันบ่รวมตัวหลุดนี่ห้วย ต้มแกงแล้วพี่น้อง ไปพี่น้องผม ได้แล้วพี่น้องผม บด ครับพี่น้องผม ฮู้ และแล้วก็มาถึงหลังสุดท้าย เฮามาลุ้นกันว่าสิได้บ่ได้พี่น้องผม จังได๋ก็ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยเองเนาะพี่น้องเนาะ เอ้า อีพีนี้สิจบลงด้วย ซีรีส์ใส่เบ็ดปลาสิจบลงด้วยอีหยังบ่าวมีบ่ฮู้ ฮู้แต่ว่าเบ็ดโกงโค้งลงพี่น้อง ก็ภาวนาให้ถืกล่ะพี่น้องผม โอ้ย ถืกแน่ๆ ถืกแน่ๆ เอ๊ะ เอ๊ะ ถืกแน่ๆ อึบ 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 เบ็ดมันเกี่ยวอยู่ไสอะ มันถืกมันดิ้นแล้วเนาะพี่น้องเนาะ หลุดแล้วบ่าวมีว่า โอ้ย หลุดพี่น้องผม เอาหลุด ครับ ได้สามตัว ตัวสี่ก็ถืกงูกิน ตัวห้าก็ถืกงูกินพี่น้องผม หลุดอีกแซวซะ ขอบคุณครับ สวัสดีครับพี่น้องผม จบซีรีส์อีพีใส่เบ็ดไปได้ด้วยดีเนาะพี่น้องเนาะ มันก็หลุดหลายนี่แหละก็ได้ ครับผม ขอบคุณครับที่เบิ่งกันด้วยดีเสมอมาพี่น้องผม หลุด